ގަބޫލެއް ނޫން މަށެއް. އަހަރުމެންނާ ދޭތެރޭގަ އެ ފެންވަރުގެ މީހުން ބުނަނީ ކީކޭކަން މީރާ އެނގޭތަ؟ މުއްސަނދިންނާ ފަގީރުން އިންނަނީ ހަމައެކަނި ލާރީގެ ބޭނުމުގަ. އަހަރެން ނޫޅެމޭ ރަޔާން ބައްޕަގެ ލާރި ބޭނުންވެގެން. ދިރިއުޅުމުގެ ހަގީގީ މަންޒަރު ފެންނަ ވަރަށް ވުރެ މާ ކުޑަ އައިނެއް ދަރިފުޅާ އަޅައިން ތިއުޅެވެނީ. ތީގެ މާނަޔަކީ އަހަރެން ރަޔާންއާ ރުޅިވާށޭތަ؟ ނޫނީ ތި ބުނެވެނީ އެ ކައިވެނި ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތީއޭތަ؟ ތި ބުނުއްވީ ދެން މިގޭގެ ބަސް ބުނުމުގެ ހައްގު އޮންނަނީ ހަމައެކަނި ބައްޕައަށޭތަ؟ ފަހަރެއްގަ އަފީފް ބޭނުންވަނީ އެ ފެންވަރުގެ ކުއްޖަކު އެ އާއިލާއަށް ގެންނަން ކަމަށް ވެސް ވެދާނެ. މަށަށް ވަރިހަމަ ކޮންމެ މީހަކު ކޮންމެ އެއްޗެކޭ ކިޔަސް. ރަޔާން ވިސްނާނެ ވަރަކަށް ވިސްނާ. ހިތަށް އަރާ މީހަކާ އިނދެވިދާނެ. އެކަމަކު އިނދެގެނެއް މިގެޔަކު ނޫޅެވޭނެ. މަގޭ ފަރާތުން އެއްވެސް އެހީތެރިކަމެއް ވެސް ނުލިބޭނެ.